냉장고가 스스로 온도를 조절한다고요? 그게 바로 삼성 비스포크 AI 하이브리드 냉장고입니다. 무려 901리터, 냉장 535L, 냉동 366L, 김치부터 음료, 과일까지 한 번에 보관 가능하죠. AI가 냉장고 내부를 스스로 감지하고 펠티어 냉각 소자가 자동으로 작동해 언제나 최적의 온도를 유지합니다. 스마트 띵스 앱으로 전력 사용을 제어하고 AI 절전 모드로 전기요금은 줄이고 효율은 높이고 UV LED 클린 기능으로 냄새는 줄이고 위생은 높였습니다. 기능, 감성, 효율 이 세 가지를 모두 원한다면 당신의 선택은 삼성 비스포크 AI 하이브리드 냉장고입니다.